কাম কাজ তো কুইনর লাখানউ। বা আপনারা দেখরা আমি আস্তা একটা মানে টুর্নামেন্ট আমি নিজেই আয়োজন করছি। আর আসলে নারীরা আসলে লক্ষ্মী, এটা আমরা সবে জানি, বিলিভ করি। জীবনে কি চান আপনি? আমি বেশি কিচ্ছু চাই না, সবরে হ্যাপি দেখতাম চাই, আমিও হ্যাপি থাকতাম চাই। আপনার পক্ষ থেকে কিতা মেসেজ নারীদের এগিয়ে আসার জন্য, সমাজের উন্নয়নে নারীদের অংশগ্রহণের জন্য? নারীরারে আসলে সমাজো আমরা কিন্তু দেখি যে সমালোচিত অইতে সব সময়, আলোচনা সমালোচনা বেশি করা হয় কিন্তু মহিলা অকলরে লইয়া, এটা তো আমরা সবেই জানি। তবে আমি মনে করি যে আপনারা নারীরা অকলরে লইয়া যেইলা আলোচনার সমালোচনা না করিয়া বরং সহযোগিতা করউক্কা। হ্যাঁ, যদি গঠনমূলক আলোচনা অয়, তাইলে এটা তো অবশ্যই বালা। বাট আমি মনে করি যে নারীরারে লইয়া যে বিভিন্ন ধরনর কটূক্তি বা কথাবার্তা নেগেটিভ, এগুলা যেন না অয়। আর আসলে নারীরা আসলে লক্ষ্মী, এটা আমরা সবে জানি, বিলিভ করি। আমরার ধর্মর মাঝেও আছে, পয়লা সন্তান যদি মেয়ে অয়, তাইলে এটা কিন্তু একটা গুড লাক বুঝায়। তো এগুলা তো বিলিভ করতে অইব, আর মেয়েরারে কিন্তু সহযোগিতা করতে অইব, মেয়েরা যেন সামনে দিয়া আগুয়াইয়া যায়, ওলা কিচ্ছু করতে অইব।